안녕, 하은입니다. 여러분 잘 지내셨나요? 오늘은 제가 드라이기 리뷰를 가지고 왔습니다. 저번에 했던 글램팜과 다이슨 매직기 리뷰가 생각보다 많은 분들께 도움이 되신 것 같아서 이번에는 2탄 다이슨 드라이기와 글램팜 드라이기 리뷰를 가지고 왔어요. 다이슨과 글램팜 무선 매직기 리뷰가 궁금하신 분들은 이쪽에서 한번 확인해 주시고요. 오늘은 드라이기 리뷰를 한번 해보도록 하겠습니다. 네, 제가 오늘 가져온 드라이기는 다이슨 슈퍼소닉 드라이기와 글램팜의 GP715라는 드라이기를 가지고 왔어요. 우선 두 드라이기의 가격 먼저 비교해 보도록 하겠습니다. 공식 홈페이지에 있는 가격으로 봤을 때 다이슨 슈퍼소닉 드라이기는 정가가 44만 9천원, 글램팜 드라이기의 정가는 13만원입니다. 그리고 다이슨 드라이기는 다이슨 디지털 모터를 사용한다고 써있고요. 글램팜은 BLDC 파워 모터라는 모터를 쓴다고 나와있는데 사실 저는 드라이기를 만드는 사람이 아니고 헤어 디자이너이기 때문에 모터가 어떤 모터인지 사실 잘 알지는 못하지만 둘 다 바람 쐐기, 풍속에 관해서는 강력한 모터라고 나와있고요. 다이슨의 모터는 초당 40회를 온도를 측정해서 열을 제어해준다고 합니다. 그리고 글램팜의 모터도 보다 정확한 온도의 바람이 나올 수 있도록 도와준다고 써있는데요. 정확하게 어떤 열 제어 시스템이 있는지는 나오지 않았어요. 다이슨 드라이기를 보시면 이렇게 버튼 형식으로 되어 있습니다. 이 버튼을 위로 올리면 켜지고 아래로 내리면 꺼지는 시스템인데요. 여기 위에 보시면 버튼이 두 개 더 있어요. 한쪽은 따뜻한 바람, 한쪽은 차가운 바람의 버튼인데 이 두 버튼으로 내가 온풍과 냉풍의 바람 세기를 얼마나 정할 것인지를 설정할 수가 있어요. 글램팜 드라이기 같은 경우에는 터치 LED 방식입니다. 그래서 버튼이 이렇게 두 개가 있는데 하나는 온풍과 냉풍을 왔다 갔다 전환할 수 있는 버튼이고 하나는 바람의 세기를 조절하는 버튼이에요. 그리고 두 드라이기의 사용 전압은요. 다이슨 드라이기는 한국 제품은 220V, 글램팜도 220V입니다. 그리고 모든 드라이기는 이 필터라는 게 있는데요. 이 필터에 먼지가 쌓이면은 드라이기가 제대로 작동이 되지 않거나 고장이 나기 쉬워서 필터를 청소를 해주셔야 해요. 다이슨 드라이기는 이 부분이 필터여서 이 부분을 잡고 빼신 다음에 청소를 해주셔야 됩니다. 다이슨 드라이기의 필터는 월 1회 정도 청소하는 걸 권장하고 있어요. 글램팜 드라이기 같은 경우에는 먼지가 잘 붙지 않는 필터라서 필터 청소를 할 필요가 없다고 해요. 이거는 저 같은 프로 귀찰러에게는 아주 좋은 장점이다. 그리고 또 중요한 게 있죠. 바로 드라이기의 무게인데요. 드라이기의 무게는 글램팜이 훨씬 가볍습니다. 글램팜 같은 경우에는 450g, 다이슨 드라이기는 770g이라고 해요. 제가 생각하는 다이슨 드라이기의 가장 큰 장점 중 하나는 온풍과 냉풍을 혼합할 수 있다는 게 굉장히 좋은 장점인 것 같아요. 아까 보여드렸다시피 온풍을 3단계, 냉풍을 3단계 이렇게 설정하시면 가장 센 바람인 동시에 바람이 완벽하게 뜨거운 바람이 아니다 보니까 훨씬 손상도 덜 하게 되겠죠. 반면에 글램팜 드라이기는 온풍과 냉풍 둘 중에 하나만 선택할 수가 있어요. 그래서 둘이 섞어 쓰시고 싶은 분들은 터치 LED여서 전환하는 게 매우 쉬우니까 계속 그 버튼을 누르시면서 머리를 건조해 주시면 될 것 같아요. 그리고 여자분들에게 아주 중요한 조건이죠. 바로 머리가 빨리 마르느냐. 특히 숨 막고 긴 머리 여성분들 제일 중요한 조건이죠. 머리가 빨리 말라야 한다. 다이슨 드라이기가 정말 빨리 마른다는데 글램팜 드라이기보다 훨씬 빨리 마르나요? 라는 궁금증을 갖고 계신 분들이 많으실 것 같아요. 그래서 제가 저번에 한번 제 머리를 시술하면서 일부러 반쪽은 다이슨 드라이기, 반쪽은 글램팜 드라이기로만 말려보았습니다. 그 결과는 지금 바로 보고 오실게요. 네, 그래서 결국에 말리는 속도는 거의 비슷하다. 그리고 다이슨 드라이기의 장점이 하나가 더 있는데요. 그건 바로 노즐이 여러 개라는 점입니다. 글램팜 드라이기나 모든 드라이기는 보통 노즐이 하나예요. 이게 바로 노즐이죠. 다이슨 드라이기는 자석으로 돼 있어서 탈부착이 가능해요. 이렇게 딱 하고 뗄 수 있습니다. 그리고 이 노즐뿐만 아니라 다른 노즐들도 많아요. 이렇게 얇고 슬림하게 생겨서 내가 원하는 부위에 집중적으로 바람을 쐴 수 있는 노즐이 있고요. 얘는 이 가로폭이 조금 더 넓죠. 바람이 나올 때 조금 더 넓은 부위로 분산되기가 쉬운 노즐입니다. 그리고 이 노즐은 디퓨저라는 노즐인데요. 이거를
많이 쓰신 분들은 없을 것 같긴 한데 이렇게 해서 부착해서 쓸 수 있는데요. 이 노즐은 어떤 분들이 쓰시면 좋냐면요. 히피펌 같은 경우나 자기 자연의 곱슬을 되게 예쁘게 말리고 싶은 분들은 이거를 사용하시면 그만큼 속도는 되게 느리긴 한데 굉장히 예쁘게 잘 말려집니다. 네, 그리고 마지막 중요한 조건이 하나 남았습니다. 바로 소음 크기인데요. 이 소음 크기는 제가 한번 직접 재보도록 하겠습니다. 둘 다 가장 센 강풍으로 했을 때 어떤 친구가 조금 더 시끄러울지 한번 재보도록 하겠습니다. 네, 오늘 이렇게 두 가지 드라이기를 한번 리뷰해 보았는데요. 이렇게 비교하니까 훨씬 더 눈에 잘 들어오고 어떤 걸 선택해야 될지 조금 감이 오시나요? 각자 사람마다 드라이기를 구매할 때 제일 중요하게 보는 기준이 있을 건데 자신의 기준에 잘 부합하는 드라이기를 찾아서 만족스러운 구매가 되셨으면 좋겠습니다. 저의 개인적인 리뷰와 생각은요. 저는 다이슨 드라이기가 정말 좋아요. 진짜 비싼 만큼 그 값을 좀 하는 것 같아요. 근데 이제 그런 다이슨 드라이기의 가격이 부담스럽거나 하시다면 솔직히 말리는 용도로는 글램팜 드라이기도 성능이 비슷하다. 근데 아무래도 저는 다이슨 드라이기의 최대 장점이 온풍과 냉풍의 바람 세기를 각각 조절할 수 있다는 게 최대 장점인 것 같아요. 그래서 이제 모발 손상도 줄일 수 있고 내가 필요한 용도에 따라서 그 양을 세밀하게 조절할 수 있으니까 그게 좋은 것 같고요. 이제 뭐 글램팜 드라이기 같은 경우에는 다이슨 드라이기의 한 3분의 1 가격이잖아요. 사실 가성비만 따질 때는 글램팜 드라이기가 훨씬 더 가성비가 좋다라고 저는 생각을 합니다. 네, 오늘 영상도 여러분께 많은 도움이 되셨으면 좋겠습니다. 영상이 도움이 되셨다면 구독과 좋아요 그리고 알림 설정까지. 오늘은 제가 드라이기 리뷰를 가지고 왔습니다. 글램팜의 GP715라는 드라이기를 가지고 왔어요. 다이슨 슈퍼소닉 드라이기는 정가가 449,000원. 글램팜은 BLDC 파워모터라는 모터를 쓴다고 나와 있는데 다이슨의 모터는 초당 40회를 보다 정확한 온도의 바람으로 이렇게 버튼 형식으로 되어 있습니다. 이렇게 밀어서 올렸다가 이렇게 밀어서 이 버튼 한쪽은 따뜻한 바람, 이 두 버튼으로 다이슨 드라이기는 이 부분이 필터여서 이 부분을 잡고 글램팜 드라이기나 보통 모든 드라이기는 노즐이 하나예요. 왜 이러는 걸까요?